ธรรมะ ปกิณกธรรม ภาคภาษายอง โดยท่านชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เป๋นประจ๋ำทุกวันศุกร์ แล้วก็วันเสาร์ แต่ว่าเมื่อเจ๊านี้ก็จะนิมนต์ท่านแตนอาตมาเหมือนกั๋น แต่เนื่องจากว่าเมื่อเจ๊าของวันผัดก็คือตะวานี่ ระบบอินเทอร์เน็ตล่มหมดเลย ตึงของตี้ปากตางเจริญ ตึงของตี้วัดพระธาตุดอยน้อย บ่สามารถตี้จะส่งเสียงไปเถิงญาติโยมได้ ก็ทำหื้อเกิดความกังวลอยู่หลายท่านหลายคนหลายฝ่าย ตึงผู้จัด ตึงสถานี ตึงศรัทธา โอ้ บ่แป๊ตะฮอดจะฮับโทรศัพท์ แสดงว่ารายก๋านนี้ ช่วงเวลานี้ยังมีคนติดต๋ามฟังกั๋นอยู่ ก็ต้องขออนุโมทนา กึ๊ดใจ๋ว่า เออ เมื่อเจ๊าอย่างอี้ จะมีใผลุกมาฟัง ปรากฏว่า โอ้ เสียงตอบฮับดีนักตี้สุดในช่วงเจ๊าอย่างอี้ เพราะว่าอากาศก็โปร่งโล่งสบาย สมองเฮาก็โปร่งโล่งสบาย เฮาบ่ได้กึ๊ดหยังแล้วหรอก เฮาลุกมาเมื่อเจ๊าเนี่ย แป๋งจิตแป๋งใจ๋หื้อดี แป๋งใจ๋หื้อนิ่มเตี้ยงมั่น ยึดเอาพระธรรมกำสอน ยึดเอาธรรมะมาสู่จิตสู่ใจ๋ยามเจ๊า ก็ทำหื้อได้ก๋ำลังใจ๋หลายอย่าง มาปะกั๋นแล้ว ก็ขอเจิญทุกท่านได้ไหว้พระแล้วก็มาฮับปอนกั๋นเสียก่อน อะระหัง สัมมาสัมพุทโธ ภะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยาย นั่งต๋ามสบาย นอนฟังก็ได้ ต่อนี้ไปก็เจิญทุกท่านได้ฮับปอนเสียก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ดีแล้วบ่ ได้ไหว้พระ ได้ฮับปอนไปแล้วเนาะ ต่อนี้ไปก็ตั้งใจ๋ตี้จะฟังธรรมะกั๋น ต้องขอขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิ้นได้เกาะสัญญาณเชื่อมสัญญาณเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตตาบารมีของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานี ได้ดูแลตลอด 24 ชั่วโมง ทุกช่วงเวลา ทุกช่วงรายการ ก็มานึกอยู่ว่า เอ๊ะ ท่านจะเอาเวลาตี้ไหนมาหลับเนาะ ก็คงจะมีช่วงตี้เปิ้นจะงีบพ่อง บางทีก็งีบไปเผลอไป เผื่อสะดุ้งตื่นมา โอ้ ดีดพื้นเลย สะดุ้งยะ โอ้ ศรัทธาเขาถ้าฟังอยู่ลู่นี่ยะ อันนี้เปิ้นฮ้องว่าเป๋นจิตวิญญาณแต๊ๆ นะ กึ๊ดเถิงเสียงน้ำเสียงธรรมไปเถิงศรัทธาญาติโยม กึ๊ดเถิงหัวจิตหัวใจ๋คนเฒ่าคนแก่ตี้เปิ้นรอฟัง รายละเอียดปลีกย่อยเล็กๆ น้อยๆ อย่างนี้ ท่านก็บ่ได้ละเลยใส่ใจ๋ คนเฒ่าเวลาเปิ้นได้ยินได้ฟังนี่เปิ้นก็สุขใจ๋ ก็ได้บุญไปตวยกั๋น FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยมีท่านอาจารย์จำเริญ วัดสันโก๊งแม่อาย เปิ้นได้ดูแลควบคุม เป๋นเจ้าหน้าตี้ฝ่ายเทคนิค ผังรายก๋านเนาะ เวลาสถานีดับกา วิทยุบ่ได้ยินกา ญาติโยมก็โทรหาท่าน สะเตื้อก็กุลีกุจอ ลุกแม่อายปุ้น มาตี้วัดพระบาทอุดมเปื้อจะมาแก้ไข คอมพิวเตอร์กา อินเทอร์เน็ตกา บางทีระบบทำงานบ่ปกติก็ต้องนอนเฝ้ารอฟัง ถ้าระบบเสถียรดีแล้วก็สบายใจ๋ละ คนเฒ่าได้ฟังแล้ว อันนี้ก็เป๋นจิตวิญญาณแถมอย่างนึ่ง ใจ๋ฮักใจ๋หุมเนาะ หลวงป้อนี่เวลาเปิ้นออกพื้นตี้ไปต่างจังหวัด เปิ้นก็ฟังตางระบบอินเทอร์เน็ต สะเตื้อเปิ้นก็หลังไมค์กา หน้าไมค์กา หลวงป้อเปิ้นจั่งโทร ก็ได้ก๋ำลังใจ๋ หื้อพระหนุ่มเณรน้อย ตุ๊ลูกตุ๊หลานได้ทำงาน ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋นให้ก๋ำลังใจ๋ อุปสรรคใดๆ ก็ผ่านพ้น ปัญหาอันใดก็ลุล่วงไปยังต๋นและส่วนรวมหื้อสำเร็จประโยชน์ไปพร้อมกั๋น FM 103.50 นี้ตวย สำหรับญาติโยมตี้ฮับฟังตางหางดงล่องใต้ หางดง สันป่าตอง แม่วาง ดอยหล่อ ป่าซาง หดไปแผวลำปางปู๊น อันนี้ฟังตี้ 103.50 แดนดินถิ่นล้านนาของปี้อ้ายรุจิสมบัติ เงาคำ อันนี้ก็ โอ้ ด้วยน้ำจิตน้ำใจ๋ของเปิ้นแต๊เน่อ ฮับสัญญาณกั๋นมาเป๋นสิบสิบปี๋ โดยตี้บ่ได้กึ๊ดมูลค่า บ่ได้กึ๊ดก้าเวลา บ่หยังสักอย่างอะ ใจ๋อาสาแต๊ๆ เมื่อก่อนนี้ฮับตี๋ 5 เถิง 7 โมง สมัยตี้บ่มีสถานีวิทยุตี้ไหนแล้ว อาตมาก็ออกต๋นเดียวไป เมินแล้ว เหมือนได้เผี้ยวตาง เหมือนได้เผี้ยวถนนหนตาง ครูบาอาจ๋ารย์ก็ปูปื๊นมา ต่อมาเปิ้นขยายเวลาหื้อตี๋ 4 ฟังเต๋มอิ่มเลย แล้วก็ บ่าเดี่ยวนี้ก็ฮับสัญญาณมาตั้งแต่ตี 3 ก็ฮับมาได้เกือบเดือนแล้ว ก็ขอบคุณตวยปี้อ้ายรุจิสมบัติ เงาคำ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง แถมคลื่นนึ่งก็ตี้ 98.75 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ในเมตต๋าบารมีธรรมของท่านพระครูวาปี วรมนิต เจ้าอาวาสวัดห้วยตองสัก และท่านชวริต ชยวังโส ฝ่ายเทคนิค อันนี้ก็นอนเฝ้าตี้หั้นเลย ใจ๋จดใจ๋จ่อ โอ้ เปิ้นติดต๋ามทุกรายก๋าน วันใดวิทยุดับกา อินเทอร์เน็ตดับกา เปิ้นก็จั่งส่งข้อความมาถาม เป๋นใดวันนี้ หยังดักปิ้ง อินดูคนเฒ่าแต๊ อันเนี้ยญาติโยม เป๋นน้ำจิตน้ำใจ๋ โดยส่วนใหญ่แล้วสถานีธรรมะนี่จะเป๋นพระนะ เป๋นพระสงฆ์ เป๋นพระคุณเจ้าตี้เปิ้นดูแล สะเตื้อก็บ่ได้ฮ่ำได้เฮียนอะหยังมา มีความฮู้พื้นฐานเล็กๆ น้อยๆ ก็เฮียนฮู้เอาคนเดียวนะ เปิดคอมตั๊ดนี่ เปิดมิก เปิดไมค์ ปรับอย่างอั้น ปรับอย่างอี้ ก็เฮียนฮู้ไปกำน้อยกำน้อย อันนี้นึ่งคือใจ๋ใฝ่แล้วลอ มีใจ๋หาแล้ว แต่ถ้าคนตี้บ่สนใจ๋ เอามานั่งอู้กา เอามานั่งคุมกา ก็มันทรมานเนาะ ขวัดๆ เข็ดๆ แต่คนใจ๋หุมเนี่ย ชั่วโมงเป๋นชั่วโมงอะ นะ แต่คนตี้บ่หุมนี่ โอ้ 5 นาทีนี่ ปะโธ่ เหมือนเปิ้นเอามาขังไว้ ขวัดๆ เข็ดๆ นะ แต่คนใจ๋หุมนี่เปิ้นตึงหุมแต๊เน่อ อย่างญาติโยมเขาเนี่ยกะ เถิงเวลามาเจ๊ามาใจ๋หุมก็ตึงไหลมาแล้ว แต่คนตี้บ่หุม โอ้ ตุ๊เจ้าโลนี่ ไหลหนีเหีย เซาะฟังเพลงดีกว่า สบายใจ๋ อี้หะเมาะ อันนี้ก็สุดแล้วแต่เนาะ จิตใผก็ใจ๋มัน ของบ่มักบ่จ้างขับจ๋ำ ของบ่ลำบ่จ้างกำป้อนเนาะ วันนี้อาตมาภาพก็แตนตุ๊ลุงเนาะ ต่างบ่เหมือนต้อยเนาะ อาจจะทำหน้าตี้ได้บ่สมบูรณ์เหมือนเจ้าของรายก๋าน เพราะว่าต๋ามปกติก็ต้องเป๋นภาษายอง วันนี้ต้องขออภัย ปี้น้องตังยองบ่ได้ยินภาษายอง ได้ยินภาษาลาว ได้ยินภาษาเมือง ภาษาลาว ก็ตะวาก็นิมนต์ต้านแตนไป ตะวาวันผัดนี่อาตมาต้องเข้ารายก๋าน แต่ว่าเป๋นเหตุสุดวิสัยเนาะ ต้องไปร่วมงานบุญ ไปตานเตียน ปู๊น พดไปแผวสบแจ๋ม ฝั่งซ้าย คังแหม 3 กิโลจะเถิงฮอด ปิ๊กมาเถิงวัด 5 โมงป๋ายปอดี จับเวลาตี้ได้มอบหื้อตุ๊ลุงไปนะ ก็ บึดเมื่อแลงแถมกำนึ่งน่ะ ก็แตนกั๋นไป บึดเมื่อแลง วันนี้วันศุกร์ก็จะได้แตนตุ๊ลุงยองต้านชัยวัฒน์ เพราะเดี๋ยวนี้เปิ้นก็คงจะตื่นมาละ แต่ว่าเกียมตั๋วละ ตี 3 เกิ่ง ตี 4 นี่เปิ้นจะเดินทางแล้วกะ ปู๊น เปิ้นจะปากั๋นไปแสวงบุญเนาะ ตั้งแต่ปะกะ พิษณุโลกลงไปเพชรบูรณ์ พดไปแผวสิงห์บุรีปู๊นแหละ ไปตางภาคก๋าง สิงห์บุรีก็หลวงพ่อจรัญ วัดอัมพวัน อย่างปู๊นน่ะ ปากั๋นไปก็ดีเหมือนกั๋น เปิ้นจะได้มีเรื่องมาอู้หื้อเฮาฟังเนาะ หมู่เฮาบ่ได้ไป ตุ๊ลุงปิ๊กมาก็จะได้เล่าหื้อหมู่เฮาฟัง อ่านหนังสือหมื่นเล่ม บ่เต้าท่องเที่ยวร้อยลี้ อันนี้แน่นอน บางทีเฮาอ่านหนังสือ เฮาก็อยู่ตี้เก่าอะ อ่านหนังสือว่าทะเล ทะเลนี่น้ำมันสวยงาม มันมีปะการัง มันมีหาดทราย มันก็อยู่ในหนังสืออะ แต่เฮาไปแอ่ว เฮาไปหัน ทะเลก็คืออย่างอี้ มันหันด้วยต๋า ได้ยินด้วยหู แต่เฮาอ่านหนังสือ เฮาบ่ได้ยินเสียงคลื่น เถิงแม้จะผ่อทีวี ผ่อภาพถ่าย มันก็บ่ได้อรรถรส ญาติโยมเองก็เหมือนกั๋น เมื่อเฮาปอจะมีก๋ำลัง ปอจะมีบ่ามีแฮงก็ไปเต๊อะ นะ เมื่อไปได้นี่ แต่ถ้าไปบ่ได้ ต่อหื้อเปิ้นเอาตั๋วเครื่องบินมาซุกใส่มือเฮานะ เอามายัดใส่มือเฮา เออ อันนี้ตั๋วเครื่องบินไปกรุงเทพฯ เน่อ อันนี้ตั๋วเครื่องบินไปหั้นไปนี่เน่อ หื้อไปเน่อ มันไปบ่ได้อะ มีก้าใจ๋อะ นะ ร่างก๋ายบ่เอื้อ ต่อหื้อเอาเงินมากองอยู่แหวดเตียง แหวดหัวเตียง หางเตียง แหวดหน้าแหวดหลัง ก็ไปตึงบ่ได้ เอารถมาฮับ เอาเครื่องบินมาฮับ ก็ตึงไปบ่ได้ อันนี้เมื่อเฮาปอจะไปได้ เฮาก็ไป แต่คนตี้เปิ้นไปผ่านมาแล้ว เปิ้นก็มาทบทวน เออ ดีแล้ว ตี้เฮาตัดสินใจ๋ไปครั้งนั้น ถ้าเถิงฮอดบ่าเดี่ยวนี้ โห ญาติโยมดัง บางคนบางท่านนี่มากึ๊ดเถิงบ่าเดี่ยวนี้ โอ้ เป๋นบ่าเดี่ยวนี้ตึงบ่ไหวแล้ว ช่วงเจ๊านี่อาตมาก็จะอู้เถิงเรื่องแนวปฏิบัติเหียก่อนเนาะ ถ้า 4 โมงป๋ายไปปู๊น เฮาก็ก้อยมาอู้กั๋น 4 โมงป๋ายปู๊นนะ ตี 4 ปู๊นก็อู้เถิงธรรมะแบบฉบับก๋างๆ มาหน่อย แต่ถ้าเป๋นช่วงเจ๊าอย่างอี้นี่ก็อู้ต๋ามแนวธรรมะ วันนี้ตัง 104 นี่เปิ้นก็เถิงเวลาตี 5 เนาะ เถิงเวลาตี 5 ถ้าว่าเถิง 6 โมงนี่จะมีเฉพาะวันก๋านกับวันผัด มีวันก๋านกับวันผัด ก็เป๋นหยังเนาะ ศรัทธาก็ฟังกั๋นไปเถิงตี 5 นะ ญาติโยมก็ฟังกั๋นไปต่อเนื่อง แล้วก็แหมสักประมาณต้นเดือนนี่ก็ ปี้น้องแม่แจ่มก็จะได้ยินพร้อมกั๋น ตี 3 จ๋นเถิง 7 โมง ก็ต๋อนนี้ก่ำลังเช็คระบบอยู่ เช็คระบบ ยังพร้อมเตื้อ อุปกรณ์บางอย่างยังบ่เอื้อเตื้ออี้นะ ก็จะได้ฟังกั๋นละ ปี้น้องตังแม่แจ่ม เมื่อค่ำยามคืนก็ ตั้งแต่วันตี้ 1 ไปก็ ญาติโยมตังชัยปราการปู๊น ได้ฟังตี้ 91.75 อันนี้เริ่มต้นวันตี้ 1 กรกฎา บ้านต้าเรดิโอ บ้านแม่คิลายฝาง ตำบลศรีดงเย็น อำเภอชัยปราการ เริ่มวันตี้ 1 เนาะ 1 กรกฎา 2 ทุ่มเป๋นต้นไป แล้วก็วันตี้ 15 16 กรกฎา ก๋างเดือนไปปู๊นก็จะมีญาติโยมตังแม่สาย แม่จัน เจียงแสน เจียงฮาย อันนี้ฟังคลื่น 90.25 สันโก๊งเรดิโอ สันโก๊งนี่อยู่อำเภอแม่สาย สันโก๊งนี่มีหลายตี้ สันโก๊ง สันก๋ำแปง สันโก๊งแม่อาย อันนี้สันโก๊งแม่สาย 90.25 ก็ญาติโยมมีปี้มีน้องอยู่ตังปู๊นก็บอกกล่าวแนะนำหื้อเปิ้นฟังเนาะ 2 ทุ่มเนาะ 90.25 เริ่มวันตี้ 15 กรกฎา อันนี้ก็แจ้งผ่านไปก่อนนะ เอาแล้วญาติโยมต้านตังหลาย ก๋านปฏิบัติธรรมวันแรก บางท่านก็จะเริ่มต้นเอาศีลหน้านี่ วันพูกวันฮือ เหลือแหมศีลเดียวเนาะ ญาติโยมจะเข้าวัสสา ศีลหน้านี่ก็ 8 ค่ำแล้วนี่ วันตี้ 28 ก็ 8 ค่ำ วันนี้ 26 ก็ 6 ค่ำ จ๋ำจัดง่าย 27 ก็ 7 ค่ำ 28 ก็ 8 ค่ำ 29 ก็ 9 ค่ำ 30 นี่ 10 ค่ำ แล้วก็ศีล 8 ค่ำหน้านี่ และแหมศีลนั้นก็เข้าพรรษาพอดี ญาติโยมก็ควรจะเกียมตั๋วกั๋น เพราะว่าบ่าเดี่ยวนี้ ตางคณะสงฆ์มหาเถรสมาคมก็ดี ตางฝ่ายบ้านเมืองสำนักพุทธก็ดี เปิ้นก็ผ่อนคลายแล้วลอ เฮาก็สามารถจะไปตานเตียนกั๋นได้ เฮาก็สามารถจะเดินทางไปตี้ไหน ทำกิจกรรมตางด้านพระพุทธศาสนาได้ ไปวัดไปวา ฟังเตสน์ฟังธรรม เวียนเตียนไหว้พระ จะไปละเน่อ ศรัทธาเน่อ จะไปละแต๊ๆ สิ่งหมู่นี้นี่จะเป๋นสิ่งตี้กล่อมเกลาจิตใจ๋ของหมู่เฮาตังหลาย ก็อยากจะเจิญจวนญาติโยมยึดเอาช่วงพรรษาเนี่ย บางท่านก็จะนุ่งขาวตลอด 3 เดือนก็ได้ บางท่านก็จะนุ่งเฉพาะวันศีลวันโกน แม่แลงอย่างวันพูกเนี่ย 7 ค่ำก็เริ่มมาเน่อ เนี่ย บืดแม่แลงจะรณรงค์แถมกำ วันตี้ 27 7 ค่ำ ถ้าเฮาถือศีลแปดบ่ได้เตื้อ เฮาก็เอาศีลห้า ถ้าเฮาถือศีลแปด เฮาก็ลดข้าวแมลง โอ้ มันได้สุขภาพ ญาติโยม เวลาเฮาไปหาคุณหมอ คุณหมอตึงบอกละ ลดข้าวแลงพ่องกะ เพราะว่ากิ๋นแล้วก็นอนโล มันทำหื้อเป๋นโรคนะ โรคสัพพะ โรคภัยไข้เจ็บ เฮาลดตึงบ่ได้ โอ้ มันตึงบ่ได้ต้าน กำน้อย กำน้อย กิ๋นผลไม้อะ กิ๋นบ่าก๊วยเต๊ดกะ กิ๋นก๊วย กิ๋นนมหยังก็แล้วไป กิ๋นยาอะ นะ ก้อยลดไป ก็เดี๋ยวมันก็ดีคนเดียว ถ้าเฮาปฏิบัติได้นะ เฮาจะฮู้กำตอบคนเดียวว่า โอ้ ดีแต๊เน่อต้านพระครู ดีแต๊เน่อต้านอาจ๋ารย์ มันโล่งดี มันสบายนะ เฮาบ่ต้องไปเดือดร้อนกับถ้วยกับจ๊อนหยังแล้วเนาะ แต่ถ้าว่าญาติโยมวิถีจาวบ้านฆราวาสมีครอบครัว เฮาจะไปเอาตั๋วคนเดียวว่าก็บ่ได้ เฮาก็ดูแลครอบครัว ป้อแม่ สามีภรรยา หื้อเขาได้กิ๋นได้ใจ๊ ตั๋วเฮา เฮาก็ปฏิบัติตั๋วเฮาเองไป บางต้านว่า โอ้ ผมข้าเจ้าตั๋วคนเดียวนี่มันม่วน มันโล่ง ต้านพระครู ดูต่างโท้ บ่ต้องไปขัดแย้งกับใผ บางทีอยู่ตวยกั๋น บางทีมันขัดแย้งกั๋น เฮาอยู่ตั๋วคนเดียวเนี่ย เฮาดูต่าง โอ้ อันเนี้ย ดีแต๊ๆ ญาติโยม บ่มีความกังวลเนาะ บ่มีอะหยังมาต้องกังวลหื้อก๋านปฏิบัติของเฮาเป๋นอุปสรรค แต่เฮาก็พยายามนะ เวลาเมื่อวันเฮาก็ทำงานหื้อเขายะ ดูแลครอบครัว ทำหน้าตี้หื้อดียะ แต่เวลาจะนอนเนี่ย เฮาก็บอกหื้อเขาทำข้อตกลงว่า เออ วันพูกวันศีลเน่อ ป้อเน่อ แม่เน่อ ข้าจะปฏิบัติ นะ อันนี้ก็ดี ลองอู้กั๋นนะ ปฏิบัติแยกตั๋วออกมา ถือศีลปฏิบัติ มันก็จะเป๋นบุญของศรัทธาญาติโยมเอง นุ่งชุดขาวหั้นนอนเลย ลุกมาเมื่อเจ๊า วันตี้ 28 ก็เป๋นวันศีล เฮาก็ไหว้พระไหว้หยัง เวลาอย่างอาตมาเขาเข้ารายก๋านเนี่ย ญาติโยมเขาก็ปฏิบัติไปตวยได้ ไหว้พระไหว้หยังเสร็จแล้วก็นั่งหั้น ถ้าเฮาใค่หลับ เฮาก็เดินจงกรม เปิดวิทยุไปตวย เปิดเบาๆ ถ้ามีหูฟังก็ใส่หูฟังเอา ถ้าบ่มีหูฟังก็เปิดเบาๆ ไปเปิดดังก็เดี๋ยวเขาจะเดือดหื้อเฮา เปิดดังอย่างล้ำเหลือ อุ๊ยเฮ้ย เปิดดังอย่างล้ำเหลือ ไอ้แม่ มันเจ๊าอยู่เนี่ย ถ้าเฮาจะไปเดือดหื้อเขาก็กู้หูมลูก มันก็บ่ใจ้ เวลาละอ่อนเขาหลับนอน ถ้าเฮาไปเปิดดังไปรบกวนเขาแล้วเขาจะบ่ชอบ เมื่อเขาบ่ชอบแล้วก็จะพานเถิงวิทยุ พานเถิงตุ๊เจ้า โอ้ ไอ้แม่นี่เป๋นบ่หลับบ่นอน เมื่อค่ำเมื่อคืนก็อยู่กับตุ๊เจ้า เมื่อเจ๊ามาก็ฟังกับตุ๊เจ้าเนี่ย ละอ่อนบางคน คนหนุ่มบางคนเข้าใจ๋ก็เข้าใจ๋ คนบ่เข้าใจ๋เขาก็มีอคติแถมเมาะ นะ ถ้าคนเข้าใจ๋เขาก็ว่า โอ้ ดีละ เฮาก็พยายามเอา ญาติโยม ก้อยเปิดไป เร่งกำน้อยกำน้อยก่ะ แล้วเฮาลองทดสอบ เพราะเฮาเกยฟังกู้เจ๊ากู้เจ๊า เฮาลองทดสอบ วันใดวันนึ่ง เฮาลองปิดผ่อ โอ้ ละอ่อนเขาสงสัย เอ๊ะ แม่เจ๊านี่ เป๋นจาใด วิทยุดักปิ้ง แม่อุ๊ยเป๋นหยังเนี่ย อี่แม่เป๋นหยัง อี่ป้อเป๋นหยัง วิทยุดักไปเนี่ย ทดสอบเขา เขาจะห่วงเฮาก่อ เขาจะมายื้อผ่อเฮาก่อ เฮาลองหรี่ลง บางทีเฮาฟังใหม่ๆ นี่เขาก็แย้งนะ เขาก็แย้งเมินไปเมิน เร่งดังแหมน้อยก่ะ แม่มัน เนี่ย ป้อมัน เร่งดังแหมน้อยก่ะ บ่ได้ยินนะ ตุ๊เจ้าอู้หยังบ่ฮู้เนี่ย เร่งหื้อเขาฟัง ฟังไปตวยกั๋นเนี่ย อันเนี้ย ศีลเสมอกั๋น ทิฏฐิเสมอกั๋น ศรัทธาเสมอกั๋น แต่ถ้าบ่เสมอกั๋นนี่มันก็ขัดแย้ง อย่างแว่นรถน่ะ เนี่ย อย่างเปิ้นต้องเอาไปตั้งศูนย์ถ่วงล้อ หื้อมันเสมอกั๋น หื้อมันตั้งศูนย์ มันบ่ต้องไปแว่ไปตางนั้น แว่ไปตางนี้ ตั้งศูนย์ดีๆ เฮาต้านตังหลายก็เหมือนกั๋น เวลาเฮาจะประพฤติปฏิบัติ ตั้งศูนย์ดีๆ ตั้งใจ๋ดีๆ วันแรกนี่ก็อาจจะขาดๆ เกินๆ บางทีก็อาจจะขาดตกบกพร่อง ขัดๆ เขินๆ อาจจะตัดสินใจ๋นุ่งชุดขาวก็อาจจะขัดๆ เขินๆ เนาะ บางทีก็ยังว่านะ ศรัทธาญาติโยม ถ้าเฮาทำตลอดมันมีปัญหา ใหม่ๆ ก็อดใจ๋เอาเนาะ มันธรรมดาเนาะ ศรัทธาญาติโยม บางทีก็ฮู้สึกว่าเนี่ยหยังก็บ่ค่อยสะดวกเนาะ เพราะว่าเป๋นวันแรก เมื่อผ่านไปศีลสองศีล เตื้อสองเตื้อ เฮาปรับตั๋วได้ดีขึ้น ก็เกิดความคล่องตั๋วขึ้นมา ทำหื้อจิตใจ๋ของเฮาเนี่ยปลอดโปร่งโล่งเบาสบายขึ้น บางคนใจ๊เวลาหลายวันนะ กว่าตี้จะเข้าตี้เข้าตาง ฉะนั้นญาติโยม ในประสบก๋ารณ์ของก๋านปฏิบัตินั้นน่ะ หลายท่านจะต้องปะกับกิเลสต่างๆ ตี้จะมาเป๋นมารรบกวน เปิ้นฮ้องว่ากิเลสมาร มารก็คือเครื่องเศร้าหมองของจิตใจ๋ ตั๋วนี้มันจะเข้ามารบกวน จะมาขัดขวางในก๋านประพฤติปฏิบัติ แตนตี้เฮาจะก้าวหน้า กลับทำหื้อเฮาถอยหลังไป ล้าหลังไป ตั๋วมารนั้นคือใจ๋ของเฮาเนี่ย บ่เยียะแล้ว ปฏิบัติอย่างล้ำเหลือ ลุกมาเดินจงกรมก็บ่ได้หยัง นั่งสมาธิก็บ่ได้หยังเนี่ย มันจะมารบกวนหื้อเฮาปฏิบัติน้อย บางทีก็กล่อมหื้อเฮาหลับเหีย หาวงับงับงับ มารนะ ถ้าเฮาฮู้ตันนะ ญาติโยม เหมือนเซ็นเซอร์ จับจุดได้เนี่ย มันจะมีปัญหา เฮาจะไปยอมมันก่ะเนาะ แต่ส่วนใหญ่แล้วเนี่ย เฮาตังหลายพ่ายแพ้ต่อกิเลสมาร บางทีก็มาจวนเฮาเลิกปฏิบัติ ปฏิบัติไปเยียะหยัง นั่งบ่ดายเนี่ย ผ่อกะนั่งนอนก็ลำบาก ลุกก็ยาก เดินจงกรมก็เจ็บหัวเข่านะ นอนสบายกว่า หลับขนพืดพืดพืดนี่สบาย จะต้องมาลำบากเยียะหยัง กิ๋นก็บ่ได้กิ๋นดี อยู่ก็บ่ได้อยู่ดีเนี่ย อันเนี้ยต้องมีคนมาบอก ต้องมีคนมาควบคุม เฮาอยู่ตี้บ้านนี่สบาย จะนั่งจะนอนชอบใจ๋ได้ มาตี้นี่โทรศัพท์ก็บ่ได้เล่น ทีวีก็บ่ได้ผ่อเนี่ย แทนตี้เฮาอยู่บ้านนี่ สิ่งอำนวยความสะดวกหมู่นี้มันก็บังต๋า ทำหื้อเฮาลืมตุ๊กข์เนาะ มันได้สุขชั่วคราวอะ แต่ถ้าเฮาตั้งใจ๋ปฏิบัติ เฮาลองทรมานมันลอ วันศีลเนี่ย เฮาลองบ่ก๋ำโทรศัพท์เหียเลย เฮาลองบ่เล่นเฟซเล่นไลน์เหียเลยเนี่ย เฮาลองเขมันผ่อกะ มันจะอยู่บ่ได้กะ แต่ก่อนเฮาก็บ่ใจ้มีมันลอ เป๋นเฟซเป๋นไลน์เนี่ย บางทีเฮาหยังก็บ่ฮู้ ตลอด 7 วันก็เล่นอยู่หั้นนะ อาตมาใค่จวนญาติโยมนะ ในวาสาเนี่ย ญาติโยมลองทำดูอะ นะ บางท่านตั้งใจ๋ตลอดพรรษาจะบ่เข้าเฟซบุ๊กเลย เฮาจะบ่เอาข่าวอะหยังมากวนสมอง เฮาจะตั้งใจ๋อะ ปฏิบัติ 3 เดือนนี้ ถ้าบ่ได้มันจะเป๋นจะต๋ายก็เอาวันศีลเนาะ เอาเฉพาะวันศีล เฮาจะบ่เล่นเฟซเล่นไลน์ เฮาจะปิดอินเทอร์เน็ตไปเลย วันกับคืนนึ่งเนี่ย ญาติโยมลองทำผ่อ ก่ำลังบ่ต๋ายก้าเนาะ ญาติโยม บ่ได้เล่นเฟซเล่นไลน์ มันอะหยังปะล้ำปะเหลือ ญาติโยมเหย ละมันเหียพ่องก้าเนาะ บางทีอะ มันจอบเฮาอะ มันล่อเฮาอะ กิเลสใฝ่ต่ำอะ มันมาตังนั้นอะ มันเป๋นมารอะ มันมาหลอกมาหลอนมาล่อเฮาเนาะ จวนหื้อเฮาเลิกกึ๊ดทำความดีเหีย บางทีไปหันข่าวนั่นนี่เกิดอารมณ์ขุ่นมัวขึ้นมา เผลอๆ ไปด่าเปิ้นบ่ฮู้ตั๋ว มีอคติในใจ๋ ทำหื้อใจ๋ตั๋วเก่าขุ่นมัวไปแถมเมาะ เนี่ย บ่ทะเยียะแล้วปฏิบัติ มาเล่นอย่างเอี้ย อันเนี้ยมันเป๋นอาหารหวานลอ ของหวานล้ำไปนี่เป๋นโต้ษนะ อย่างหมู่สื่อหมู่เนี้ย ญาติโยม มันเป๋นอาหารหวานเนาะ เอามาผ่อมันน่าชื่นชม น่ายินดี ข้อมูลตังเฟซตังไลน์ กิ๋นหวานล้ำไปก็เป๋นโรคเนี่ย เฮาก็จะต้องมาปฏิบัติเอาแบบขมพ่องอะ หวานเป๋นลมอะ ขมเป๋นยา เขตั๋วเก่าก่ะ จิบ่ใจ้ไปเขอย่างอื่นหรอก ญาติโยม ฝืนใจ๋เฮานี่ก่ะ เฮาจะตั้งใจ๋ปฏิบัติ จากเกยไหว้พระ 10 นาที เฮาปฏิบัติหื้อเกิ่งชั่วโมง ถ้าเฮาทำได้มันเป๋นบุญสำหรับเฮา บางทีเอาพระมาแต่เนิ พระตี้หั้นเปิ้นก็หื้อ พระตี้นี่เปิ้นก็หื้อ เอาไว้บ่ดาย ก๋ายเป๋นเครื่องประดับไปเหียแล้ว ก๋ายเป๋นก๋านเอามาโชว์เหียแล้ว บ่ใจ้เอาไว้ เป๋นว่าเอาไว้โชว์ หิ้งพระก็มีไว้บ่ดาย หมองซอกต๊อก โต๊ะหมู่ก็มีบ่ดาย หมู่ก็หมู่บ่ดาย เอาตั้งไว้หื้อมันเปิงบ่ดาย เอาเป๋นเครื่องประดับบ้านว่า เออ มีห้องพระ เอามันเปิง บ่ได้ไหว้สักเตื้อ ญาติโยมลองทำดู ปฏิบัติเองเนาะ เนี่ย ศรัทธาญาติโยม บางทีกิเลสเนี่ยมันจวนเฮานะ เออ ฟังตุ๊เจ้าบ่ได้หยังอะ นอนเนี่ยนะ นอนไปก็เผลอหลับไป บ่ว่าจะนั่งก็นั่งไปเยียะหยัง ปวดหลังบ่ดาย 5 นาที นั่งไปสักกำ เอาละ ยาวจัดลาดอะ เมิบจะเลอะเนาะ หลับไปละ เฮาต้องพิจารณาโยม ถ้านั่งกับปื๊นบ่ได้ก็นั่งเก้าอี้ ลองพิจารณาตั๋วเก่าผ่อนะ บางทีตั๋วกิเลสนี่ก็จวนเฮาไปเลยอะ ท่านผู้ฟังญาติโยมป้อแม่ตังหลาย เฮาจะต้องฮู้เต้าตันมันนะ ตั๋วมารนี่ ถ้าเฮาฮู้เต้าตันก็ไล่มันออกไปเหีย จะไปมาอยู่ตวยกั๋นนี่ มารกิเลสตั๋วนี้ ฉันฮู้จักเธอแล้ว ข้าฮู้จักสูแล้ว จะมากะ จะมาลายใด ไล่ออกไป เฮาจะไปต้อนฮับมัน เถิงวันนี้เฮาเปิดประตู๋อ้าซ่า มาตังต๋า มาตังหู ตังปาก ตังดัง ฮับหมด ยินดีต้อนฮับหมด แล้วใผตุ๊กข์ ตั๋วเก่าเฮานั่นน่ะตุ๊กข์เนาะ ศรัทธาญาติโยม บางทีเลิกธรรม บ่ต้องเยียะต้องหยังแหละ เออ สมัยพุทธกาล ภิกษุณีต๋นนึ่ง เปิ้นก็ยังหนุ่มอยู่ เป๋นภิกษุณีสาว อย่างตุ๊เจ้าบวชหนุ่มๆ เนี่ย ก็มาบวชก็ยังเป๋นคนหนุ่มวัยรุ่น ภิกษุณีรูปนี้ก็นั่งกรรมฐาน บำเพ็ญอยู่ในป่า อยู่ปื๊นเก๊าไม้ ก็มีเทวบุตรมาร เทวบุตรมารนี่ก็มากระซิบ กระซิบบอกว่า เออ เลิกปฏิบัติเถอะ เธอยังหนุ่มยังสาว หน้าต๋าเธอก็ดี เลิกไปเหีย สร้างครอบครัว สึกไปเหีย เนี่ย มาอยู่อย่างนี้มันบ่ใจ้วัย เธอยังสาวอยู่นะ อยู่อดๆ อยากๆ เนี่ยหยัง เขร่างก๋ายเนี่ยหยังเนี่ย คิ้วก็บ่ได้เขียนเนี่ย ลิปก็บ่ได้ทา มันผิดวัยไปเนี่ย เนี่ย ถ้าเฮากิเลสเฮามันบ่ตันนี่ เฮาจะ โอ้ เป๋นอย่างอั้นแต๊ลู่อะ นะ ไปม่วนไปเล่นดีกว่า อันเนี้ยมีเหตุผล ก็จวนหื้อหลงใหล เทวปุตตมารนี่นะ ฮบกับพระพุทธเจ้ามาแล้วนะ แต่ภิกษุณีเนี่ย เปิ้นฮู้ตัน เปิ้นกำหนดเนาะ โอ้ อันนี้มารแล้วนี่ เปิ้นก็สวกเข้าใส่ ดุเข้าใส่ เหอะเข้าใส่ เหอะมาร เอ้ย เฮ้อ บ่ากองมารฮู้อย่างอั้นหายไปเลยเนี่ย อั้นก็ญาติโยม ถ้าเฮายังฮู้บ่ตัน เฮาก็ปรุงแต่งไปเลย ปรุงแต่งไป จินตนาก๋ารไป กึ๊ดไป แป๋ว่านั่งไปเกิ่งชั่วโมง ชั่วโมง บ่ได้สักอย่าง ติดกับดักมารเหียแล้ว ญาติโยม ก๋านปฏิบัติเนี่ย เฮาจะต้องมีจิตใจ๋เด็ดเดี่ยว ใจ๋เด็ดเดี่ยวนั้นคือเด็ดเดี่ยวกับอะหยัง จะไปเด็ดเดี่ยวกับคนอื่น เด็ดเดี่ยวกับตั๋วเอง เอาชนะกิเลสตั๋วเก่าหื้อได้นะ ชนะใจ๋ตั๋วเอง เออ บางทีเฮาติดละครเนี่ย ผ่อหนังผ่อละคร เถิงเวลามันตึงมาแล้วเนาะ อันนี้เฮาลองผ่อเนาะ เมื่อเฮาบ่ได้ผ่อละครตี้เฮาชอบ หรือว่าเฮาบ่ได้กิ๋นอาหารตี้เฮาอยาก เฮาต้องปอใจ๋ในเฉพาะสิ่งตี้เฮามีหั้นผ่อลอ เนาะ แล้วเฮาก็ผ่อใจ๋ของเฮานี่ ผ่อมันจะดิ้นรนอย่างใดวะ ผ่อมันจะกระสับกระส่ายอย่างใด ผ่อมันเนาะ นะ ผ่อมัน นั่งผ่อมันหั้นนะ บางทีใจ๋เฮาก็จะจวนไปนะ โอ้ โดนกิเลสใฝ่ต่ำจวน เฮาก็ต้องฝืนอะ อันนี้ปฏิบัติต้องฝืน ข่มใจ๋ บางครั้งก็ต้องข่มมันไว้ บางครั้งก็ปลอบใจ๋มัน บางทีใจ๋คนเฮาก็เหมือนซุยเหมือนกั๋นนะ มอกละอ่อนเนี่ยเนาะ ใจ๋เฮาเนี่ยเหมือนละอ่อน มันก็ซุกซนไป บางทีก็ต้องปลอบ บางทีก็ต้องซุยเนี่ย เออ ญาติโยมเกยเลี้ยงลูกเลี้ยงหลาน เลี้ยงละอ่อนน้อยมา ก็ต้องมีความเข้าใจ๋ เฮาจะเอาละอ่อนน้อยมันยับนั่งอยู่นี่หื้อมันเงียบเนี่ย มันเป๋นไปบ่ได้ ขนาดอยู่ตักแม่มันยังเต้นเต้นวิดวิด วิสัยของละอ่อนมันก็ซุกซนนะ เล่นหั้นเล่นนี่ หวั่นคอ หวั่นแข้งหวั่นขาเนี่ย เตียวไปเตียวมา ขึ้นโต๊ะพ่องหยังพ่อง จะไปขึ้นนะลูกเน่อ ขึ้นหั้นนะ ขึ้นอยู่หั้น อยู่เฉยบ่ได้ ลักษณะของเด็กน้อย ละอ่อนน้อย เฮาจะไปยับเขามาหื้อนั่งเฉยๆ นี่มันบ่ได้ เฮาก็จะต้องคอยระวัง เหมือนเฮาผ่อลูกผ่อหลาน ป้อแม่บ่ต้องไปกำกับ นั่งผ่อ หันเขาเล่นอะหยัง นั่งผ่อ อยู่ห่างๆ ดู มันจะเยียะเป๋นอันตรายกา บ่อันตรายกา มันเอามือไปแหย่ปลั๊กไฟกา ละอ่อนมันเอามือไปก๋ำมีดก๋ำอะหยังเหล็กแดงกา อันตราย มันจะตกน้ำตกบ้าน มันจะขึ้นตี้สูงกา เฮาก็คอยผ่อตะล่อมตะล่อมเอา เนี่ย เฮาไปยับมัน มันนั่งอยู่นิ่มๆ นี่มันนั่งอะ แล้วก็ผ่อมันนั่งอยู่ห่างๆ คอยระวังบ่หื้อมันเล่นอันตราย จิตเฮาก็เหมือนละอ่อนนะญาติโยม บางทีบังคับมันเกินไป มันก็ละอ่อน เวลาเฮาอุ้มมันนั่ง มันไห้ไวว่ามันจะไปอะ มันนั่งนี่อยู่นิ่มๆ มันบ่ได้อะ สักกำเดียวบ่ละ เต้นๆ วิดๆ แล้วนะ จิตเฮาก็เหมือนกั๋น เป๋นสภาพตี้ดิ้นรนไปหรอกญาติโยม ดิ้นรนไปต๋ามอารมณ์ ซัดส่ายไปมา เป๋นธรรมชาติ ธรรมชาติตี้กวัดแกว่งเนาะ มันก็ไปชอบ ไปเซาะตี้ชอบของมันนะ มันชอบไปในตางใด มันก็แล่นไปสู่อันตี้น่าใคร่น่าปรารถนา แวบไปแวบมา ก๋านตี้สติเฮาตวยฮู้ ญาติโยมตังหลาย เฮาฮู้เต้าตันก็เหมือนกับปี้เลี้ยง เลี้ยงละอ่อน สติก็เหมือนกับปี้เลี้ยง เหมือนกับแม่ตี้ผ่อลูก เวลาเล่นเนาะ ไปเล่น ก๋านเล่นนั่นเล่นนี่ของลูก สติควบคุมนั้นก็จะต้องบ่ใจ้ไปบังคับนะ บ่ใจ้ว่าจะไปบังคับ บ่ใจ้ว่าเฮาจะไปบังคับจิตว่าจะไปกึ๊ดเน่อนะ จะไปกึ๊ดเน่อ เฮาบังคับมันบ่ได้ มันกึ๊ดแล้วเฮาผ่อมันกึ๊ดอะหยัง เออ มันกึ๊ดเรื่องนี้มีประโยชน์ก่อ มีประโยชน์ โอ้ สะยะ ถ้ากึ๊ดแล้ว ถึงแม้จะมีประโยชน์ แล้วมันทำได้ก่อ ถ้าทำบ่ได้ก็สะยะ บางทีนี่ โอ้ กึ๊ดไปจะเอาเป๋นเอาต๋าย เหมือนไปบีบบังคับหื้อละอ่อนอยู่นิ่มๆ อะ บังคับเข้า บังคับเข้า มันก็ผลาญละอ่อนไห้แล้วกั๋นนะ เนี่ย เกเรละ ฮ้องไห้ละ เนี่ย ไห้โง่โง่โง่ ไว้ไว้ไว้ ปั่นขี้ปั่นขวด ปั่นลงหั้นเลยเนี่ย จิตก็เหมือนเดียวกั๋นนะ ศรัทธาญาติโยมนะ ถ้าเฮาไปบังคับมันไว้ มันก็ผลาญพาโลไปเนาะ เออ เกเรไปเนาะ เกิดความคับแค้นอึดอัด มันก็ยุ่งไปใหญ่ เมื่อมันยุ่งไปใหญ่ อันนั้นจะฟุ้งซ่านละ ศรัทธาญาติโยม ฉะนั้น ท่านผู้ฟังญาติโยม ก๋านกำหนดจิตนั้นก็หื้อฮู้เต้าตัน จะไปบังคับ โดยก๋านยอมฮับความเป๋นจริงของจิตว่า เออ จิตเนี่ยมีสภาพบ่เตี้ยง ถ้าเฮาเข้าใจ๋ความบ่เตี้ยง สภาพของจิตว่ามันบ่เตี้ยง มันมีสภาพตี้จะต้องเปลี่ยนแปลงไป แล้วก็จะต้องฮับฮู้อารมณ์ใหม่ๆ มาแถมเนี่ย อันนี้ใหม่ก๋ายเป๋นเก่าไปหาเมาะ เดี๋ยวฮับอันใหม่มาแถมเนี่ย มันก็มีอย่างเงี้ย อยู่เรื่อยไป เปลี่ยนไปเรื่อยๆ ศรัทธาญาติโยม เหมือนละอ่อนเซาะของเล่น ก๋ายอันนี้แล้วก็ไปเอาอันนั้นแถม ก๋ายอันนั้นก็ไปเอาอันนี้แถมเนี่ย นะ ญาติโยมจะ เฮาจะบ่บังคับ แต่เฮาฮู้ตัน เฮาสังเกตนะ จิตกึ๊ดก็ฮู้นะ ว่าจิตเป๋นอย่างใด จิตหวั่นไหวก็ฮู้ เผลอไปก็ฮู้ กึ๊ดไปก็ฮู้ ฟุ้งไปก็ฮู้นะ มันหยุดอยู่ก็ฮู้ มันสงบอยู่ก็ฮู้ เฮาเป๋นตั๋วฮู้ เฮาบ่ต้องไปฮ่วมเป๋นตั๋วแสดง จะเป๋นคนฮู้ตวย เฮาบ่ต้องไปบังคับ เถิงเวลามันสงบไปเอง ละอ่อนมันเล่นไป มันเหนื่อย มันก็หลับ มันเล่นเข้าเล่นเข้า เดี๋ยวมันหลับละ ยุบยับไปหั้นน่ะ บางทีมันใค่หลับแล้วมันเอาเสียง คอตบไปตบมา ละอ่อนหลับนี่บ่ต้องไปดูสถานการณ์อย่างนั้น สภาพแวดล้อมจะเดือดจะดังอย่างใดก็จ้าง ละอ่อนมันหลับได้อะ จิตละอ่อนน่ะ เถิงเวลาเขาจะหลับละ มันไห้เหียก่อนเนาะ มันไห้แล้วมันหลับปุ๊บเลย บางทีอุ้มย้ายไปตี้นอนมันยังบ่ฮู้ตั๋วมันนะ เถิงเวลามันสงบเอง จิตเฮาก็เหมือนกั๋น ก๋านตี้เฮาเลี้ยงผ่อละอ่อนเนี่ย ญาติโยม ถ้าเกิดละอ่อนไห้ขึ้นมา เฮาเป๋นปี้เลี้ยง ญาติโยมเขาเป๋นแม่นี่ก็ จะเยียะอย่างใดหื้อมันนิ่งเนาะ บางครั้งก็อาจจะปลอบโยน โอ่เหียหน้อย ละอ่อนเมื่อได้รับก๋านปลอบโยน เฮาก็หื้อขนม หื้อของเล่น อู้เนาะ เป๋นโต๊ะเป๋นสุย อู้กำม่วนไพเราะ กำเดียวละอ่อนมันก็เงียบไปเองนะ เหมือนจิตของเฮา ถ้าว่าเฮาบางครั้งมันฮ้อนมาละ มันฟุ้งซ่านมา เฮาก็นั่งผ่อ โอ้ มันฮ้อนอยู่นี่ ผ่อนั่งผ่อจิตมันใจ๋สั่นตุ๊บๆ มันมาขึ้นมาเถิงคอนี่ มันตึงใค่อู้ มันตึงใค่ว่า มันตึงใค่ด่า มันกึ๊ดอย่างใด ตึงกำชม ตึงกำตำหนิ บางทีเฮาได้ยินกำชมมา มันขึ้นมาหรอ บางที โอ้ ทำตั๋วบ่ถูก โอ้ เฮานั่งดูแล้ว โอ้ อันนี้มันได้แล้วนี่ ผ่อนลงมา บางทีได้ยินกำนั้นกำนี้ โอ้ มันขึ้นมาละ มันขึ้นมา มือสั่น ตี๋นสั่น ขึ้นมากัดอกบึกบึกบึก ข่มอย่างใดก็บ่ลง เอาผ่อมัน มากะ มาแล้วบ่ มาแล้วบ่ ผ่อมันนะ เนี่ย ญาติโยมตังหลาย บางทีเขาก็ต้องพิจารณา มันบ่นิ่ง เฮาจะเอาหยังกับมัน มันบ่นิ่งนะ ปลอบโยนก็บ่นิ่งนะ ละอ่อนบางคนก็อาจจะต้องใจ๊วิธีขู่พ่อง อาจจะใจ๊วิธีดุพ่องนะ ศรัทธาญาติโยม มันเถิงจะนิ่งนะ เอ้า มีหยังกะ โทรมาด่วนๆ คงจะไว้แต่อี้เนาะ เจริญปอน ไหว้ านพระครู โทรจากบ้านบุปผาห้า ตำบลนครคีรีนะเจ้า ว่าจาใด มันฟังทีมันเสียงชัดเจนชัดดีอะเจ้า เดี๋ยวนี้มันหายไปเลยเจ้า คลื่นไหนแม่ กู้เจ๊าเลยเจ้า ฟังคลื่นไหน คลื่น 3.50 นะ 103 กะ เจ้า 103.50 เดี๋ยวนี้เป๋นใด มันดับกาว่ามันหยัง มันฟังกั๋นทีมันชัดเจนดีนะ แล้วก็ ถ้าเข้ามันเสียงค่อยไปค่อยไป มันก็หายไปเลยเจ้า เป๋นต๋าวิทยุอี่แม่ละ อย่างเงี้ยนะ นี่เป๋นต๋าวิทยุอี่แม่ละ ตี้อื่นเปิ้นดีหมดนี่ มันเหมือนกั๋นหมดเลย ตำบลนครคีรีเนี่ย ก็ต้องเช็คถ่าน เช็ควิทยุเฮาตวยเนาะ เจ้า มัน ตี้มาอู้กั๋นนี่คือมันจะเหมือนกั๋นหมดเลย ตี้อื่นเปิ้นปกตินะ เจ้า มันเฉพาะของเฮาก้า ลองนี้ดีๆ เน่อ เจ้า มัน เดี๋ยวเนี้ย บ่าเดี่ยวเนี้ย ตี้ได้ฟังนี่นะ มันจะเป๋นอย่างอั้นหมดเลย อู้เถิงบ่าเดี่ยวนี้กะ อู้เถิงบ่าเดี่ยวนี้ มันหายไปเลยเจ้า บ่าเดี่ยวนี้เป๋นใดพ่อง มันบ่มีเลย เสียงมันหายไปเลย หายไปก็แสดงว่า นึ่ง อันนี้ฟังสาเหตุก่อนเนาะ เจ้า นึ่ง สถานีเปิ้นเปิดหลายตี้เนาะ เจ้า คลื่นมันรบกวนกั๋น แล้วก็คลื่นมันเบียดกั๋นน่ะ เหมือนอย่าง เจ้า เหมือนอย่าง พอดีถ้าเปิ้นเปิดสถานีอื่นน่ะ มันจะเบียดเลย มันจะหายไป ก็อันนั้นน่ะ หายไป เจ้า อันนั้นน่ะ มันเป๋นข้อมูลตางด้านเทคนิค ซึ่งมันก็สุดวิสัยสำหรับอาตมาเขาเนาะ เพราะว่า เจ้า สถานีอื่นๆ เฮาจะไปห้ามหื้อเปิ้นจะไปเปิดเน่อก็บ่ได้ แต่ละคนเปิ้นก็เปิด อย่างเฮาต่างคนก็ต่างเอารถออกบ้านนะกะ เจ้า เฮาจะไปบอกหื้อเปิ้นว่า เออ เมื่อเจ๊านี้รถคันนี้ รถ 18 ล้อห้ามเอาออกบ้านเน่อก็บ่ได้ เฮาเป๋นรถปิกอัพ เฮาเป๋นรถเก๋ง ถ้ารถ 18 ล้อมา เฮาก็ต้องหลบหื้อเขาเอียกะ เจ้า อันนี้มันเป๋นอย่างอี้ แล้วทีนี้ โอ้ ถ้าจะหื้ออาตมาเขาแก้ไขนี่ก็สุดวิสัยเนาะ ก็ เจ้า อย่างใดมันอย่างใด โทรหาตุ๊ลุงยอง ตุ๊ลุงยองก็เยียะเสียงหายไปหายไป ก็เนี่ย อันนี้แหละ แล้วก็มาอู้กั๋น อี้ มันอย่างว่าหายเนาะ ก็ต๋ามตี้อธิบายเหตุผลหื้อฟังมันอย่างอี้ มันหายไป หายไป ตุ๊ลุงยองก็ว่า เออ ก็โทรหาต้านพระครูจ้ะ ลองโทรหา มันแก้บ่ได้ อาตมาก็สุดวิสัยเนาะ เจ้า อนุโมทนา ฟังตังแอป สาธุ ฟังตังเฟซบุ๊ก ฟังอยู่นะเจ้า ฟังตังแอป ตังยูทูบ ฟังหลายช่องทาง อ้าว คงจะจบไปแต่อี้ เพราะว่าเปิ้นโทรมา วันพูกเฮาก้อยมาต่อเนาะ ญาติโยมเนาะ เออ เป๋นหยัง เออ ก็เข้าใจ๋นะนะ บางทีเปิ้นก็ใค่อยากได้กำตอบ บางทีอธิบายก็ ญาติโยมก็ทำความเข้าใจ๋หื้อหน้อย มันบ่ชัดเพราะหยัง บ่ชัดเพราะว่าสถานีเปิ้นเปิดหลายๆ ตี้ ของเฮามันเป๋นรถเครื่องอะ มันเป๋นรถเครื่องอะ แล้ว 18 ล้อมาเต็มถนนเนี่ย เฮาก็ต้องหลบ มันก็ เออ มันจะใดอะ เฮาจะไปเบงใส่ 18 ล้ออีก มันก็ไปเบงกั๋นอย่างใด มันสถานีมันเปิดหลายตี้ ถ้าอย่างใดใค่ฟังดีๆ ก็หอมสตางค์เจ้าเวลาสถานีใก้หั้น อันนี้ว่าเล่นไปได้นะ แต่ถ้าอู้เถิงอะ ถ้าอู้เถิงอะ อ้อ ถ้า โอ้ ใค่ฟังได้เน่อ ต้านพระครูเนี่ย จะได้ฟังชัดๆ เน่อ ไปเซาะผ่อสถานีตี้ไหนชัดตี้สุด เออ เศรษฐีคหบดี หอมสตางค์กั๋นเจ้าเวลาหื้อเลย ใค่ฟังตุ๊เจ้ากะ เยียะวิธีแก้ไข ก็มาอั้นก็จะเป๋นอย่างเงี้ยเนาะ มันก็เนี่ยได้มัน อาตมาก็บ่ฮู้จะแก้ไขจะใด ก็อินดูญาติโยมเหมือนกั๋นนะ เนาะ อินดูญาติโยม ใค่มีเหมือนกั๋น ใค่มีสถานีตี้มันครอบคลุมหื้อญาติโยมเขาฟังดีๆ เนี่ย ช่วงเวลาเมื่อเจ๊าม่วนๆ อย่างเงี้ย แล้วเดี๋ยวก็สถานีมันก็ยังบ่ฮู้ ขายครัวไปแผวในสุดปู้นน่ะ 24 ชั่วโมง ขายปุ๋ยขายยาปู้น ไปแผวในห้องน้ำห้องนอน เวลาธรรมะนี่ก็บ่ใค่มี ขายครัวไปเถิงปู้นน่ะ ตั้งแต่มืนต๋าจ๋นเถิงเข้านอนปู้นน่ะ อันนั้นก็เป๋นหน้าตี้ของเปิ้น เปิ้นทำมาหากิ๋น อย่างหมู่เฮา เฮาก็ฟังธรรมะ เฮาก็ยังได้ เฮาจะไปอธิบายยังได้อะ เนาะ เอ้า จะโทรก็โทรมาเลยกั๋นนี่ เอามา โทรมาเลยกั๋นนี่ 0998366322 คนใค่โทรก็จะโทรแต่เน่อ แต่ เปิ้นใค่โทรก็ตึงจะโทรได้เลย เอา เป๋นหยังอะ ตกหัวลวดอาบน้ำไปเลย เอา 0998366322 0998366322 เอ้า จะโทรก็โทรเลยกำนี้ ต่อเนื่องไปจ๋นเถิงประมาณตี 4 10 นาที แล้วก็พัก แล้วก็มาฟังธรรมะต่อ เจริญปอน กราบไหว้สาท่านพระครู อ้าว ป้อน้อยบุญปั๋นกา ครับผม ป้อน้อยบุญปั๋น โอ้ เป๋นตี้ดีเน่อ ท่านพระครู ท่าน ตี้ท่านขยายเครือข่ายวิทยุ สถานีวิทยุนี่นะ เออ นั่นกะ โอ้ ปี้น้องศรัทธา ผู้เฒ่าคนแก่ก็จะได้ฟังเสียงฟังธรรมเมื่อเจ๊าเมื่อตี้ เมื่อคืน ผมขออนุโมทนาสาธุด้วยท่านพระครูด้วยเน่อ เออ ดีละเนาะ เขา มันน้อยท่านพระครู จังหวัดเจียงใหม่นี่จะมีสักสามคนนะครับ ตี้กึ๊ดอย่างท่านพระครูเนี่ย เออ ผมอยากจะหื้อมีสักพัน ท่านเนี่ย ขอมีสัก 10 คนเต๊อะ ท่าน มาเรียนนี่ท่านเป๋นหนึ่งในพัน โอ้ ท่านนะ ตี้แนะนำจาวบ้านจาวจอง ผู้เฒ่าผู้แก่เข้าเถิงธรรมะธัมโมนี่นะ มีแหมหลายต๋นอยู่ โอ้ มันน้อยคน มันบ่เหมือนท่านครับผม เอามัน ขออนุโมทนา สาธุด้วยท่านเน่อ เอามันตุ๊เจ้าน้อยๆ ตี้ท่านขยับขยายสถานีนี่ คุ้มครองท่านหื้ออยู่ด้วย อานุภาพไปเมินๆ สักพันๆ ปี๋เน่อ พระครูเน่อ สมปอนปากป้อน้อยเน่อ ครับผม กราบไหว้สาครับผม เป๋นก๋ำลังใจ๋ตลอดเน่อ สาธุ ทำจะใด ครับ ไหว้สาครับผม ก็จ้วยกั๋นไป เอ้า อาตมาเป๋นเพียงแค่น็อตตั๋วนึ่งเต้าอั้น ในจ๋ำนวนรถทั้งคัน แว่นล้อก็มี หัวเครื่องก็มี พวงมาลัยก็มี ตี้เปิ้นอยู่เบื้องหลังนี่เยอะแยะเลยโยม อาตมาไมค์จู้ปากก็เป๋นเพียงแค่คนอู้เนาะ เป๋นน็อต เป๋นน็อตตั๋วนึ่งเต้าอั้นนะ ต๋นอื่นๆ ก็มีนะ 0998366322 เจริญปอน รับสาย ไหว้สาเจ้า อ้าว จากตางใด แม่ฟองเจ้า แม่ฟองฟังสถานีไหนแม่ฟอง 104 เจ้า 104.5 อ๋อ เจ้า นครเจดีย์นี่ลองไหลไป 104 น่าจะได้ ไหลไปอันปู๊นยังได้ ไหลไปนี่มันไม่ไหนนี่ไม่สุดเรื่อง เฮาชัดตี้ไหนเฮาก็ฟังหั้นแหละแม่ เจ้า เออ เฮาชัดตัดนี้ เฮาก็ฟังตี้นี่นะ เนาะ เจ้า บางทีเฮาฟังว่า เออ ไหลไป 98 เนี่ย มันบ่ใจ้ 98 อยู่จอมตองเพ่ แล้วเฮาไปไหลลำปาง มันไปปะจะใด เออ บ่ปะ มันคนละตี้ ของเฮา เฮาชัดลำปาง เฮาฟังตัดนี้ เฮาก็อยู่ตี้เนี้ย บางทีอาตมาแนะนำคนเฉพาะ เฉพาะคนบ่ได้ เออ เฉพาะคนนั้น อย่างเปิ้นโทรมา เออ ไหลไป 98 เน่อ บางทีคนฟังตึงหมดบ่ฮู้ ไหลไป 98 มันไปได้ยินจะใด คือแนะนำเฉพาะโทรศัพท์สายใดสายนั้นอี้บ่ได้ เนาะ ฟังอยู่เลย โมทนา สาธุ 0998366322 เอ้า จะโทรก็โทรเนาะ ไหนๆ ได้โทรก็โทรลวดเลย ตกขัวลวดอาบน้ำ บางทีญาติโยมจะโทรก็เล็งเหียหน้อยนะ เวลาจะโทรก็ช่วงบรรยายก็ผ่อเวลาหน้อย ถ้าจะโทรก็หลังตี 4 ไปนี่โทรได้ แต่บางทีเฮาโทรเฮาก็บ่ได้เล็งผ่อ บ่ได้ บางทีเปิ้นก็บ่ฮู้ ก็น่าอินดูเนาะ เออ บางทีถ้าเฮาจะโทรเฮาก็เล็งเอาเวลาว่าง ช่วงตี 4 นี่เป๋นช่วงเปิดสายแล้วเหรอเนาะ 0998366322 โอ้ ใค่มีสถานีวิทยุตี้สูงๆ นะ ไปตั้งบนดอยอินทนนท์นะเนาะ นี่ดังทั่วหมดแล้วเนาะ จะได้ยินธรรมะเหมือนกั๋นหมดอะ เออ จะม่วนกั๋นนะกะ แม่เจ้าอะ เจริญปอน เจ้า ท่านพระครู จากตางใด ตดแล้วนะ เอากดแล้วนะ ได้ละ ได้ละ แม่จรูน เอา ต้าน วันเสาร์ อาทิตย์หน้านี้ อยู่วัดก่อเจ้า วันตี้ วันตี้ 28 อะ 28 ไปไหนลูก วันศีลนั่นแหละ วันศีลไปไหน เจ้า อยู่วัด บ่ไปไหนนะเจ้า มีเปิ้นจะมาเลี้ยงเพลอย่างเหรอ มากิ๋นข้าวตอนตวยกั๋นเพ่กะ เหมือนมีโยม โยมคณะเปิ้นจะมา 28 กับวันติ๊ดนะเจ้า อนุโมทนาเนาะ จะเข้าไป เจ้า ละ ได้นี้แล้วยังอะ ฝนตกก่อเจ้า ตะวาแลง โอ้ ตะวานี้ตกจัดหนัก น้ำปอห่วง โอ้ ตี้นี่น้ำหนักอะ ท่วมถนนเลย แล้วอกแล้วใจ๋ ได้คิวแล้ว ได้คิวแน่น เนี่ย ดีแล้ว ดีแล้ว เจ้า เจ้า แล้วอกแล้วใจ๋ โมทนา ค่ะ วันติ๊ดเจอกั๋นนะเจ้า สาธุ สาธุ อันนี้ก็เจ้า มาด้วยไม่ได้นัดหมายเหมือนกั๋น เจ้า มีเปิ้นจะมาเลี้ยงเพลตวยกั๋น วันตี้ 28 วันศีล เจริญปอน นมัสการเจ้า จากหลังก๋านแม่สาวเจ้า อ้าว ว่าจะใด โอ้ อู้เถิงสถานีนี่นะ ปอทอไปอยู่เจียงฮายบ้านแม่คำ ว้าว หาครูบาอาจ๋ารย์ขนาด ฟังอินเทอร์เน็ตเอา บ่ได้ยินแต๊ๆ เลย บ่มีสักสถานี เจียงฮายอำเภอหยัง เส้นสีขาวอะ อำเภอหยัง อำเภอแม่จันเจ้า ตำบลแม่คำ อำเภอแม่จัน อำเภอแม่จันนี่หลังวันตี้ 15 ได้ยินละ โอ้ ได้ยินก่อ ตี้บอกตะเกียะ ตี้บอกไปตะเกียะได้ยินอยู่ก้า บ่ตันได้ยินเจ้า บ่ได้เจ้า จบข่าว บอกตะกี้ว่าหลังวันตี้ 15 แม่จัน แม่สาย เจียงแสน เจียงฮาย อี้น่ะ ก็ ได้ยิน ข้าหาลูกนี่นี่ หลับพอตี 1 สะดุ้งตื่น เปิดวิทยุฟัง โอ้ ต้านอาจ๋ารย์ ตั้งแต่ไหน ก็ออกมาเปิด ได้ยินตั้งแต่ไหนมา เปิดสถานีเจ้า ได้ยินตั้งแต่ไหนมา เจ้า ได้ยินตั้งแต่ไหน ได้ยินตั้งแต่ไหนมา เจ้า เปิ้นจะเปิดสถานีเมื่อใดบ่ฮู้เจ้า ก็เดี๋ยวก้อยฟังเอาเนาะ ตั้งแต่วันตี้หยังไป เดี๋ยวก้อยฟังเอาเนาะ เจ้า ก็เนี่ย เจ้า ก็จะโทร ก็จะโทร แล้วก็ยังได้นะ โทร เอาโทรติดว่าอีกอะ มันเป๋นหยังเนาะ ก็หลังวันตี้ 15 กรกฎา สถานีตี้แม่สาย เปิ้นจะเปิดรับสัญญาณคลื่นสีขาว ตั้งแต่ 2 ทุ่มไป เอาปากกามาเขียน หลังก๋านแม่สาวอะ เอาบางอย่างก็เก็บเกียมข้อมูลไว้พ่องก่า ก็ได้จะถามตุ๊ลุงหามะ หลังวันตี้ 15 โทรไปบอกหื้อญาติหั้นเด้อ แม่จัน เจียงแสน เจียงฮาย คลื่น 90.25 สันโก๊งเรดิโอ 2 ทุ่มเป๋นต้นไป เขียนไว้เหีย เขียนไว้ก็โทรบอกหื้อหมู่ญาติตังแม่จันแม่หยังปู๊น อันนี้ลุกมาก็โทรทันทีอะ มันใจ้หรอ ต้องมีข้อมูลตวยพ่อง จะได้อู้กั๋น วันนี้หังบ่ฟ้อนไปตวยกั๋นอะ เล่นบ่ฟ้อนตวยกั๋นอะ บ่ลำไปตวยกั๋นอะ ก็บ่เป๋นหยังอะ เจริญปอน ไหว้สาเจ้า ต้านอาจ๋ารย์ จากตังใด เจียโฮม แม่ตาใน อ๋อ แม่ตาใน เจ้า แจ้โฮม แม่ตาในเนาะ เจ้า แม่ตาเจ้า แม่ตา เจ้า ชัดเจนดี โอ้ วันก่อนนั้นอันไปแม่ริมตี้อันสันโป่ง สันโป่งแม่ริม อันตุ๊ลุงเปิ้นก็อยู่อันแม่ตาในเหรอ เปิ้นมาเป๋นเจ้าอาวาสหั้นน่ะ เจ้าอาวาสตี้สันโป่ง บ้านแม่ตาใน เออ น่ะ แจ้โฮมนะเจ้า แม่ตาในแจ้โฮมนะกะ เจ้า ผมก็คนลำปาง อยู่แม่ตาใน ปะเปิ้นน่ะ แม่ฟังคลื่นไหนนี่ ฟังคลื่น 104 เจ้า 104 ไปแผวปู๊นน่ะ ก็แปลกเหมือนกั๋น ตี้อันนครเจดีย์บ่ได้เนาะ เจ้า ชัดเจนดี ต้องมีเสา ต้องไหล่หากั๋น เจ้า ปรับหลายๆ อย่างอะ ต่อสายตวยพ่อง ไหล่ปิด แล้วก็เปิดแถมใหม่ เพราะบางทีข้อมูลตางเทคนิคหมู่นี้นี่ คนเฒ่าเปิ้นจะบ่จ้าง โอ้ เจ้า เฮาปิดนะ เฮาปิดสวิตช์แล้วก็เปิดแถมใหม่ก็ไหลมาแหมกำ ก๋ำลังใจ๋เด้อเจ้า อู้เมินๆ ก่า ไหนๆ ได้โทรมาแล้วอะ เวลาตึงเปิดเลอะเหรอ เออ นั่น อู้ไปเมินๆ บางที โอ้ ใค่อู้เมิน มีเวลา อันนี้ปั่นหื้อติดแต๊ๆ ละ ปั่นเวลาใค่หื้ออู้เมินๆ น่ะเนาะ เอ้า แถม 5 นาที 4 โมง 10 0998366322 เจริญปอน กราบไหว้สาครับพระครู ป้อบุญมี ป้อบุญมีลุกมากี่โมง โอ้ มันตื่นแล้วมา 3 โมง 2 โมงกว่าแล้วครับ ป้อบุญมีเมืองก๋าง แต่ว่าฝนตกหนักอะ จอมตอง โอ้ ว่าตกเนี่ย ขี้ๆ อยู่ครับ อ๋อ แต่ผมรักไปครับ ห้าบอกว่าใหญ่ เออ โอ้ ซี่ๆ อี้ ปะโธ่ ป่าตางเจริญนี่ โอ้ น้ำปอห่วงอะ น้ำบ่ไหลนะ ห้องนอนอะ อ๋อ ม่วนกา ห้อย ห้อยซุยๆ แล้ว อ๋อ ก็เย็นมาลูกเนาะ ครับ เออ โอ้ ฝนตกมาเย็นมาลูก แต่มันก็ มัน ครับ ฝนบ่าเดี่ยวมันบ่เย็นเหมือนแต่ก่อนได้ มันเย็นแล้วก็เดี๋ยวก็ยังหนับๆ เน็บๆ แต่ เนาะ เดี๋ยวนี้ก็ฮ้อนแล้วเนาะ เออ มันฮ้อนยางหอ แต่ก่อนนี่ ใช่ครับ ฝนตกกำนี่มันเย็น มันจุ่มเย็นแต๊เลย เออ เช้า เดี๋ยวนี้อ่วมอะ ยางเหนียวอะ ครับ ฟังตี้ไหน ฟังคลื่นนั้น ห้วยตองสักนี่กา เออ ครับ ก๊าน 103 อยู่ โอ้ ยังก๊าน 103 อยู่ อ๋อ ครับ 103 มันก็ยัง พดไปแผวปุ้นก่อนลุดอะ ครับ พดไปแผวอันนี้ปุ้นก่อนลอ เมืองก๋างปุ้นก่อน ใจ๋เย็นๆ เดี๋ยวสิ้นเดือนนี่ก็จะแป๋งแหมหน้อยอยู่ ก่ำลังจะแป๋ง ช่างบ่พร้อมเตื้อไอ้ป้อเฮ้ย ก็เดี๋ยวสิ้นเดือนนี่จะแป๋งหื้อเน่อ ครับ แป๋งหื้อปี้น้อง ครับ ตังป่าซางนครเจดีย์ดอยหล่อนี่ก็จะได้ยินละ ร่มดีเนาะ โมทนา ครับ เอาไว้สา แต่ว่าไปอันสบแจ๋มฝั่งซ้าย ตังปุ้นได้ยินชัดหะเมาะ แมะฮอดปุ้นน่ะ ตี้อันห้วยตองสักนี่นะ 98.75 ถามพระคุณเจ้า เจ้าอาวาสเปิ้น ผมฟังต้านอาจ๋ารย์ตึงวันน่ะ กู้เจ๊าอะ ศรัทธาเขาก็ฟังกั๋นนะวะ แต่เปิ้นบ่โทรบ่ได้มาตังจอมตองเนี่ย เปิ้นฟังกั๋นนัก 98.75 0998366322 อ้าว แหม 3 นาที เจริญปอน นมัสการท่านพระครูเจ้า จากตังใด จากเหมืองจี้หลวง ละปูนเจ้า อ๋อ เหมืองจี้หลวง แม่ครูกั๋นนี่ แม่ครูเนาะ เจ้า เหมืองจี้ ได้ยินชัดดีก่อ ได้ยินชัดเจนเจ้า ถ้าขวายมาแล้วนี่บ่ใค่ได้ยินแล้วเนาะ เจ้า เออ ท่านพระครูเจ้า ว่าจะได้ แต่ว่านี่ โอ้ ทรมานใจ๋เน่อ แต่ว่าเมื่อใด อินเทอร์เน็ตมันล่มหนักอะ เมื่อเจ๊าอะ เออ ล่มหมดเลยอะ เมื่อเจ๊าอะ เลยฟังทางเฟซอะ เออเว้ย เอาอันเก่ามาเปิดฟังเนาะ เจ้า เออ นะ วันนี้ได้ฟังธรรมะปฏิบัติเกี่ยวกับการนั่งสมาธิ เยี่ยมจริงๆ เลยเจ้า เออ จิตเฮาก็เหมือนละอ่อนได้ เจ้า เสียเตื้อมันก็งอแงนะ เจ้า ก็โอ๋พ่อง ขู่พ่อง เจ้า เนาะ ท่านยกคำเปรียบเทียบได้อย่างมองภาพพจน์ชัดเจนเลยเจ้า นั่นเป๋นแนวปฏิบัติก่อนเข้าพรรษานี่กา เจ้า เกียมกั๋น ต้องปฏิบัติหื้อได้เนี่ย เจ้า ดีแล้ว ดีแล้ว อนุโมทนาบุญตวย เวลามันเหลือน้อยแต๊ๆ แล้ว โอ้ แน่นอน แน่นอน อันนี้ ต้องทำละ จริงแท้แน่นอนเลย เจ้า โมทนาเน่อ สาธุเจ้า สาธุ เอาแหมสายสุดท้าย เจริญปอน รับสาย ขาวเจ้า จากตางใด บ้านหัวขาบทับลาง เมืองหนองว้าง บ้านหยังก่อ บ้านทับเย็นนี่เนาะ บ่มีหยังเกี่ยวเลยวะ เออ บ้านหยัง บ้านหยัง เออ บ้านต้าจ๊าง เมืองหนองล่อง อ๋อ ต้าจ๊าง หนองล่อง ฟังคลื่นอัน 98 นี่เนาะ 98.75 กะ อันคลื่นตี้ 96 กะหา บ่ใจ้อะ 96 ไปมีใหญ่ 96 ไปมีใหญ่ มี 96 มี เออ เสียงมันใสดีเนาะ แต่จะเป๋น 98 เนี่ยนี่ โมทนาเน่อ สาธุ เอาละ ลาไปก่อน ญาติโยมโทรบ่ตันก็เอาไว้ช่วงตี้สอง กำเดียว